NF 트랜스폼 지금 45만 킬로 정도 주행하셨어요. 2008년식이고요. 이 차는 지금 벨트 쪽에 소음이 많이 나서 오셨는데, 일단 벨트만 교환을 해달라고 하셨는데 제가 그냥 텐셔너 아이들까지 다 교환을 하자고 말씀을 드렸어요. 지금 보니까 야는 지금 텐셔너 이 부분도 이제 뼈다 깨졌는데, 텐셔너 자체에도 지금 힘이 많이 없었던 상태고요. 베어링도 그렇고, 베어링 상태도 지금 보면 많이 좋진 않았습니다. 일단 벨트 소음이 이렇게 지잡는 소리가 많이 났었는데, 일단 이렇게 교환해서 소리는 아마 깔끔해질 것 같습니다. 이렇게 수고하도록 하겠습니다.